예 마들 나나 헛 들리 마들 나나 헛 들리죠 뭐냐 나를 낳은 이 나를 낳은 사람 엄마죠 엄마 마들 나나 헛 들리 나나 헛 들리 마들 이건 진짜 충격입니다. 노래 가사에도 있지 않습니까 나나 헛은 나를 낳으시고 하는 노래 가사도 있는데 참 멕시코 아즈텍 나와들 사전입니다. 별로 그렇게 크진 않습니다. 큰 줄 알았으면 속았습니다. 속았어. 한 편 밖에 안됩니다. 이렇게 자 그래서 나와들 낳다 나을 산이죠. 낳다 벨 b e a r 나나으니 할 때 자 멕시코 멕시코 아즈텍에 아즈텍 사람들이 쓰는 말을 나와들 나와들 이라고 하는데 자 나 아이 나 코리아노 나 내 아즈텍 사람들이 내 라고 해준 내 꼬리아노 나 꼬리아노 나 내 내가 할 때 내 내가 할 때는 내죠 내 이렇게 내 요 중간에 이렇게 나 내 내 나 나 나 나 자 그 다음에 내화 내화 이거 좀 뭐 사투리라고 보면 되겠습니다. 내 와들 내 와들 내 와들 내 와들 내 와들 내 와들 여기서 뭐 내 라는게 니 라는게 꼭 내 일 수도 있고 니 일 수도 있는데 여기서는 나라고 했군요. 자 유 너 대 대 우리 조선시대 말 대 라는 말이 있지 않습니까 그대 대 그대 아니 그대는 어찌하여 할 때 그대 대 그 말입니다. 대와들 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 단수형일 때 디 그냥 뭐 지금 디 이렇게 써도 되겠습니다. 대 그대 그래서 대 디 그대 같은 말입니다. 자 그리고 아메와딘 아메완딘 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 이거 조금 어렵습니다. 아메완딘 자 그래서 mother 어 English mother 꼬리아노 엄마 꼬리안 엄마 어머니 엄마는 어머니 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 멕시코 아즈텍 나 나 나 나 나 나 나 나 나 나를 나를 여기 저 나 나 나 나 나 엄마 엄마, 다 같은 뜻입니다. 어머니. 아멘.